వారికి కావాల్సింది మనుస్మృతి రాజ్యాంగం కాదు. కాంగ్రెస్ అగ్రనేత రాహుల్ ధ్వజం రాష్ట్రీయ స్వయం సేవక సంఘం ముసుగు తొలగిపోయిందని కాంగ్రెస్ పార్టీ అగ్రనేత రాహుల్ గాంధీ పేర్కొన్నారు. వారికి కావాల్సింది మనుస్మృతేనని భారత రాజ్యాంగం కాదంటూ ధ్వజం ఎత్తారు. ఎమర్జెన్సీ సమయంలో రాజ్యాంగం పీఠికలో చేర్చిన లౌకిక సామ్యవాద పదాలను కొనసాగించడంపై సమీక్ష జరగాలన్న ఆర్ఎస్ఎస్ ప్రధాన కార్యదర్శి దత్తాత్రేయ హౌస్బలే వ్యాఖ్యలపై సామాజిక మాధ్యమం ఎక్స్లో రాహుల్ తీవ్రంగా స్పందించారు. సమానత్వం, న్యాయం, లౌకికవాదం గురించి చెప్తున్న రాజ్యాంగం అంటే ఆర్ఎస్ఎస్ బీజేపీ నేతలకు నచ్చదు. బడుగు బలహీన వర్గాలకు రాజ్యాంగం కల్పించిన హక్కులను పూర్తిగా హరించి వారిని మళ్లీ బానిసలుగా చేయాలన్నదే వారి లక్ష్యమని విమర్శించారన్నటువంటి వార్తని హైలైట్ చేశారు. ఇందులో ఏది అదనంగా యాడ్ చేశారో అది తీయమంటే ఓవరాల్గా బడుగులకు అన్యాయం అన్నది ఇక్కడ సెక్యులరిజమును లేకపోతే కనుక సోషలిజం అనేటటువంటి పదాలలో ఎక్కడ బడుగు బలహీన వర్గాలకు సంబంధించి వచ్చింది? అది ఆల్రెడీ బడుగు బలహీన వర్గాలకు సంబంధించినే కదా రాజ్యాంగం రాసింది. దాంట్లో ఈ పదాలు ఎవరిని మెప్పించడం కోసం జాయిన్ చేశారు? ఎమర్జెన్సీ టైంలో రాజ్యాంగ సవరణ లేకుండా అడ్డదిడ్డంగా ఎవడు చేయమన్నాడు? వాళ్ళ నాయనమ్మ చేసిన తప్పుని వెనకేసుకొస్తున్నాడు అనమాట ఈయన. ఇకపోతే ఇరాన్